ดอกตูม พี่น้อง ดอกตูมครับ หลายดอกอยู่เด้พี่น้อง พุ้นนะครับ ดอกตูม เดี๋ยวเอาไปเทื่อละดอกก่อนครับพี่น้อง โอ้ หม่องนี้มันออกเป็นหมู่ตั๊วครับนี่ สวัสดีครับ สวัสดีคุณผู้ชมทุกท่านเนาะครับ มาเก็บเห็ดครับพี่น้อง เก็บเห็ดตอนสายๆ เลิกงานครับพี่น้อง ช่วงนี้เข้ากะครับ เลิกงานมากะเลยมาเลาะเบิ่งเห็ดนะครับพี่น้อง 8 โมงกว่าแล้วเด้ครับตอนนี้ เดี๋ยวมาหาเห็ดนำกันเนาะครับพี่น้อง มาครับมา แดดออกฮ้อนๆ แล้วนี่แหละครับ หาเทิงภูเด้พี่น้อง เทิงภูเทิงดอยครับ หม่องที่เคยมาหาล่ะครับพี่น้อง นะครับ ไปลุ้นไปชมพร้อมๆ กันเนาะครับ โอ้ ดอกใหญ่ครับพี่น้องนี่ ออกอยู่ข้างโพนครับ โอ้ ดอกงามอยู่เด้ครับนี่ ดอกหนาครับพี่น้องนี่ โอ้ ดอกนี้คือทรงเฒ่าแท้ละครับพี่น้องนี่ เห็ดไข่เฒ่าครับ นี่พี่น้องดอกหนึ่ง ดอกน้อยมัน ดอกน้อยมันอันดอกแข็งอยู่พี่น้อง แต่ว่าอันดอกบานดอกตะกี้นี่มันทรงสิหยักสิร่วงอะนะครับ แต่ว่าอันเก่าได้อยู่เด้ครับ ดอกนี้มันออกอยู่อันข้างต้นไม้เลยครับพี่น้อง เหง้าต้นไม้ครับนี่ เหง้าต้นจิก ไง่เอาได้ส่ำนี้ล่ะครับ ดอกตูมครับ กว่าสิพ้อแต่ละดอกพี่น้อง โอ้ เห็ดไข่ออกเป็นหมู่พี่น้อง แต่ว่ามันอันดอกบ่ใหญ่เนาะครับนี่ เห็นไหมพี่น้อง ดอกก็ประมาณนี้ครับนี่ แต่ว่ามันก็ได้อยู่ครับ ดอกสีเขียวอ่อนๆ แหมพี่น้อง เอาไปแกงแซ่บๆ เนาะครับนี่ ถ้าดอกจั่งซี้ครับ ออกใกล้ๆ กันเลยตัวนี้พี่น้อง พี่ดอกหนึ่ง สองดอกตัวนี้ครับ โอ้ พุ้นครับพี่น้อง เกือบบ่เห็น ดอกตูมดอกนี้ออกอยู่อันซอกหินครับ มีฮอดปวกจอบัดทีนี้ ปวกจอครับ ลงจากภูมาแล้ว โอ้ อยู่เทิงภูบ่ได้พี่น้อง บ่ค่อยออกครับ แม่นบ่ค่อยออก หรือว่ามาอันทีหลังเขาเจ้าก็บ่ฮู้เนาะครับ แต่ว่ารอบก่อนมานั่นได้อยู่พี่น้อง นี่ครับพี่น้อง ดอกตูมครับ ดอกตูมกำลังงามๆ ครับนี่ พุ้นพี่น้อง เลี้ยวไปเห็นแล้วครับพุ้น แอด แบบที่นี่ พุ้นพี่น้อง ป๊าด หลายดอกอยู่ครับนี่ เขาตัดขาบ่ขาดพี่น้อง จิ้มถืกขามันบ่ถืกครับ ดอกตูมก็มีพี่น้อง โอ้ ดอกตูมดอกน้อยๆ ไหม เดี๋ยวเบิ่งก่อน โอ้ นี่ครับนี่ ดอกตูมครับ กำลังงามๆ ดอกนี้บ่งามพี่น้อง มันแตกครับ นี่พี่น้อง ยังได้ส่ำนี้อยู่ครับ คันว่าพอกินกะพออยู่ล่ะครับพี่น้อง แต่ว่ากะเดี๋ยวหาไปอีกจักหน่อยก่อนเนาะครับ เอ้า เกือบกะย่างกายพี่น้องนี่ครับ ใบไม้มันปกพี่น้อง คันบ่เคลียร์ดีๆ บ่เห็นตัวนี้ครับนี่ นี่ครับ เอ้า สองดอกครับ นี่ครับพี่น้อง ดอกตูม ม่องนี้เห็ดดอกบ่ใหญ่พี่น้อง มันเป็นอันเห็ดไข่อันดอกสีเขียวอ่อนๆ นะครับ ถ้าแบบนี้มันต้อง มันแกงพี่น้อง แกงสิแซ่บเลยครับนี่ พู้นพี่น้องครับ ดอกหนึ่งครับ อยู่ข้างโพนเลยครับพี่น้อง ดอกตูม ดอกนี้ถึงจะบ่งาม แต่ว่ามันดอกแข็งพี่น้อง ย่างอันตำแจ่วเนาะครับ ป่นแซ่บๆ ครับ ใส่น้ำปลาแดก ป๊าดพี่น้อง ดอกตูมครับ หลายดอกอยู่เด้พี่น้อง พู้นนะครับ ดอกตูม เดี๋ยวเอาไปอันเทื่อละดอกก่อนครับพี่น้อง โอ้ หม่องนี้มันออกเป็นหมู่ตั๊วครับนี่ ดอกบ่ใหญ่แต่ว่าดอกงามอยู่เด้พี่น้อง ครับพี่น้องครับ ตอนนี้มันกะ 11 โมงแล้วครับพี่น้อง เดี๋ยวผมกะจะได้กลับห้องแล้วเนาะครับ นี่ครับพี่น้องครับ ได้เคิ่งกะต่าอยู่เด้ครับพี่น้อง เช้านี้ กะมื้อนี้กะส่วนหลายได้แต่เห็ดไข่ดอกตูมครับพี่น้อง แต่ว่ามื้อนี้สิบ่ขายพี่น้อง สิล้างแล้วก็นึ่งไว้ครับ เพราะว่าดอกตูมมันหลายนะครับ ดอกตูมมันแซ่บ เดี๋ยวสิส่งไปให้พ่ออยู่กรุงเทพฯ เนาะครับ คันมื้อนี้คันได้แต่ดอกบานหลายกะจะขายอยู่ล่ะครับ แต่ว่ารอบนี้จะบ่ขายเนาะครับ จะล้างแล้วก็นึ่งอัดใส่ซองฟรีซไว้ จะส่งไปให้พ่ออยู่กรุงเทพฯ เนาะครับ คลิปนี้ก็ขอขอบคุณพ่อแม่พี่น้องทุกคนเนาะครับ ที่เข้ามารับชมครับ เดี๋ยวไว้พ้อกันคลิปหน้าเนาะครับพี่น้อง ขอตัวกลับห้องก่อนเด้อครับ สวัสดีครับ